บ่หนัก โอ้ เออ บัดมา ลาง่ายกลบแจวนี่ หิวเลย เดี๋ยวหลาย ซาวเข็มเสร็จที่เรียบร้อยแล้วพี่น้อง ต่างละกันเนาะ นี่สองเบายูกอะ นี่ บ่อนอยู่บ่อนนอนก็เสร็จเรียบร้อยแล้วพี่น้อง เขาได้นกอีก นี่แหละ นี่ ผลงานของข้อยสามคน มีเขียด สัตว์อื่น มีนกนี่สามโต ขอกราบทักทายสบายดีเบิดหมู่สุขุสุขคนเนาะ ยินดีต้อนรับสู่ช่องบ่าวน็อตเดินป่านะ แล้วมื้อนี้บ่าวน็อตก็ได้เข้าป่าไปหากินนะครับ ไปเฮ็ดแถวเลยเนาะ มากับทีมงานแปดคนเนาะ นี่ ขึ้นไปเฮ็ดแถว ไปนอนประมาณ 5 วัน 5 คืนเนาะพี่น้อง จะเป็นจังใดก็ตามเบิ่งกันเลยพี่น้อง เบิ่งเลย อันนี้ก็จะแม่นแคมห้วยนะพี่น้อง นายพรานท่านผู้หนึ่งไปก่อนเนาะ พาทางไป ขึ้นไปเฮ็ดแถวครั้งนี้นี่จะแม่นไกลเติบนะพี่น้อง ใช้เวลา 5-6 ชั่วโมงจึงมาฮอดบ่อนเฮ็ดแถวเนาะ นี่ก็ยังไกล พวกหกคนก็ไปนำหลังเนาะพี่น้อง แล้วก็สองคนนี่ไปก่อนเนาะ เบิ่งทางไปเนาะ ว่าทางนี้นี่บ่มีไผเคยไปเฮ็ดแถวเนาะพี่น้อง แต่ละปีนี่บ่มีไผเคยมาเฮ็ดเนาะ หาก็มาเฮ็ดครั้งนี้เนาะพี่น้อง พักผ่อนทีมงาน โอ้ เดี๋ยวเยอะโพ โทรศัพท์มวยเบ่ง ตักน้ ำเนาะ ติ อะไรถ่ายไว้ตักก่อน โทรศัพท์โก ตักก่อนเป็นไงล่ะ ตะบนวิจารณ์ นี่ก็ไม่เต็มกาดเท่านั้น ไม่เต็ม แล้วก็เต็มขนาดไอโฟนไป ต่ำจริงกันนะ ตอนนี้ก็ได้เตรียมออกเดินทางต่อนะครับ งาน ไทยเบิดเลยมองงาน ตอนนี้ก็คือจะพักกินข้าวกินน้ำนะพี่น้อง ทีมงานแปดคนเนาะ สบายดี สองบ่าวปิ๊กเด้อ เตรียมกินแจ่วเนาะพี่น้อง พักผ่อนยังบ่ทันฮอดจุดเป้าหมายที่จะไปนอนเนาะ เอฟซี คนบ่หลาย เลิกไป มา เลิกไป พี่น้อง กินข้าว มือดาบจาน เออ บ่หนัก โอ้ เออ บัดมา ลาง่ายกลบแจวนี่ หิวเลย อยากข้าวแห้ง ไปมาอีกจ้า เป็นดิลก็เป็น อ้าว เธอ อันนี้ก็ตักแล้วเขาสักกระ เดี๋ยวหลาย Te mila yo tamo mai. Kala nana kiti mer. Baca. ดอกที่ราคาสูง ดอกไม้ตัวนี้นี่ มันเป็นเบี้ยนี่ ราคาโลละ 2,000 บาท นี่ตายฮะ นี่ เปล่า เปล่า อันนี้ก็ยังบ่ทันฮอดคือกัน พักผ่อน เมื่อย สัตว์ป่ามักมันอยู่แถวนี้นะ กราบเป็นยังไงไป ไป เตรียมเดินทางต่อ ยังไกลอีกพี่น้องเอ้ย ไปนอนป่าเลย เตรียมทะเล ยังได้กับป่า ฟ้าตกนะ โอ้ ทางมื่นนะพี่น้อง ลม ตอนนี้ก็มาฮอดห้วยแล้วพี่น้อง โอ้ นี่ หาบ่อนพักเนาะ บ่อนตั้งแคมป์เนาะ ตอนนี้ก็ยาก ฮอดค่ำ ค่อนข้างยากเนาะ ทางลงนี่ นี่ทีมงานก็ได้ถ่ายคลิปเลยเนาะพี่น้อง อันนี้ก็คือบ่าวยูบนี่ บ่าวซีผู้นำทาง แล้วก็บ่าวดวงเนาะ ก็มีอีกบ่าวปอกนี่ นี่ผู้ในบ้านเนาะ แปดคน ตอนนี้ก็มาฮอดห้วย หาบ่อนพักนะ ตอนนี้เฮาก็ย่างลงตามห้วยตัวนี้แหละ หาบ่อนพักตั้งแคมป์แหละพี่น้อง เมื่อยแฮงนะพี่น้องเอ้ย จักสินอนหม่องนี้แหละบ่ วันนี้แหละเนาะ อันนี้แหละบ่อนพักพี่น้องนี่ ก็ตกลงว่านอนอยู่นี่ก็อยู่นี่เลย ยังดอกกูมาอากาศออส กูมา เอานอนบ่อนนี้ก็ใกล้ห้วยเลยพี่น้องเนาะ เจียมตะเล นี่ ติดตามเบิ่งกันเลยเนาะพี่น้อง จะได้เนาะ การเฮ็ดแคมป์ บ่อนพักเนาะ เดี๋ยวเขาบ่ทาง สร้างแคมป์เสร็จที่เรียบร้อยแล้วพี่น้อง เราจะตั้งแคมป์กางเต็นท์เนาะพี่น้อง กำลังสิดังไฟเด้อพี่น้องเอ้ย เอ้ ดังไฟเสร็จเรียบร้อยแล้วพี่น้อง ว่าจะเกียมเฮ็ดกินเฮ็ดอยากแล้วพี่น้อง การนี่ การจอกของการแกงจริง จอกเด้อ ลิบาร์เด้อ จอก แล้วจอกอันนี้กันต้องเน็กปะลืม จอกยาง จอกยางมาดู ต่างละกันเนาะ นี่สองเบายูบนะ ของตายของเบายับ เบาปอก กะเบาน็อต เบาด้วมนะ เบาปีก แล้วกะติดตามเลยเนาะ เป็นกำลังใจกับพวกเฮาเนาะ พวกเฮาก็อยากฝากฝังให้ทุกคนเนาะ เอฟซี บ่ว่าอยู่ในหรือว่าอยู่นอกเนาะ ช่วยเป็นกำลังใจให้เฮาเด้อ นี่ บ่อนอยู่บ่อนนอนก็เสร็จเรียบร้อยแล้วพี่น้อง แต่ว่าเฮาจะเกียมเฮ็ดฮีตเลยพี่น้อง นี่บ่อนเขาเฮ็ดพิธีเนาะพี่น้อง สำหรับอุปกรณ์ที่เราเอามาบูชาเนาะ ก็ประมาณนั้นแหละ มีได้ทุกคนสามารถติดตามเลยเนาะ แต่ว่าพี่จะบ่ได้ถ่ายตอนเฮ็ดเนาะ เพราะว่ามันเป็นส่วนโตเนาะ เพราะพี่บ่อยากให้ฮับฮู้เนาะ โดม นี่ อยู่ในก็คือ เรานี่ ไก่ต้มนะครับ สอง เอ้ย เราให้เรียบร้อย วันนี้ทีมงานของเฮาก็ได้มาร่วมนำกันอยู่นี่ บ่อนเขาเฮ็ดพิธีเนาะพี่น้อง แต่ตอนเฮ็ดอาจจะบ่ได้ถ่ายเนาะพี่น้อง นี่ก็บ่าวดวงเนาะ ฝากติดตามหน่อยเด้อ บ่าวดวงนักเดินป่า เออ ได้ยินไหม เชื่อมัน ตอนนี้ก็ได้กินข้าวกินน้ำแล้วพี่น้อง อุ้ย นกมีเห็ดเลยจ้า ยังอ่ะ ทำไม โอ้ น้ำตกด้วยเนี่ย ต่างกันเลยดีกว่า อย่างจากอย่างหนึ่งเลย มันคืออยากลำ เออ คือก็เจ็ดเยอะเด็ด จะมาจับนกเนาะพี่น้อง สามโต นกน้อย สิมาเราเด็ด เขียดในถุงยางเนาะพี่น้อง ห้าหกโต เขียด เขาได้นกอีก บ่ฮู้ว่านกอีหยังเขาเอิ้นตัวนี้ ขนมันสีขาว โอ้ เขียดนี่เฮาก็ได้อยู่ แต่ว่าบางอย่างนี่แหละ เสียดาย เฮายิงบังลัว แต่ว่ามันบ่ตาย ตอนนี้เฮาก็ย่างกลับแล้ว เพราะว่าเฮาสิลงลุ่มก็เขียดก็บ่ค่อยมีแล้ว มีแต่สิย่างเมือไปหาแคมป์ หรือว่าที่พักของเฮา ผลงานของข้อยสามคน มีเขียด ส่วนสัตว์อื่น มีนกนี่สามโตนะพี่น้อง ยิงบางรัวเมื่อกี้บ่ถืกเนาะพี่น้อง เอานกนี่ เอ้ย จักกิ๊ก ดูมีกาบ มีกาบร่ม หาก็มาฮอดบ่อนพักบ่อนนอนแล้วพี่น้องเอ้ย เขียด เขียด ก็คือกูดอกกูเลาะไอ้นกดอนอาหาร ตอนนี้เฮาก็ได้เกียมนอนแล้วพี่น้อง ว่าเมื่อยแล้ว การเขียดการกบก็บ่ได้ดอก ได้ละน้อยเดียวเนาะพี่น้อง แต่ว่าเฮาจะเกียม มีแต่ทีมงานจะครัวนะนี่ วันนี้ตาปาก นอน นอน โอ้ สบายดี นี่นี่ก็เฮานอนสี่คนในเต็นท์ตัวนี้เนาะพี่น้อง จะเกียมนอนเลยนี่ ว่านักตลกแน่นี่ มาครัวเนาะ เออ ขมวนแน่ไปเนาะพี่น้อง ครัวอยู่นี่